이제 저쪽에 머리 하시고 하는 거 천천히 입어주세요. 천천히 해주세요. 다시 엄청 많이 올라가요. 엄청 많이. 왼쪽으로 살짝 몸통 딱 해봅시다. 자, 깍지 끼고 배 위에 살짝 올려주시고요. 머리 한 번만 더 들래요. 내릴게요. 합니다. 너무 아픈 말해요. 잠시. 그 머리가 길기 때문에 찝히면 꼭 말해주세요. 네. 한 번만 문지를게요. 아픕니다. 엄청 아픕니다. 돌릴 거예요. 회전, 회전, 회전. 한번 갈기고 이렇게 당길게요. 갈기로 좀 당길게요. 갈기로 당길게요. 갈기가 아니고 갈고리. 갈고리로 한번 당길게요. 이렇게. 예. 이렇게 비틀 거예요. S자로. 엄청 아파요. 네. 지금 목이랑 승모도 상태가 안 좋아서 네. 몸이 왜 갑자기 다 이러죠? 한 번 안 좋으면 다 유기적이니까 그런가요? 그럼 날개뼈 안쪽 이런 데가 아파요 혹시? 아니요. 그렇지 않아요. 승모랑 상부 쪽 승모근만 네, 네. 아파요. 목이랑요. 목이랑. 제가 일자목이라고 하더라고요. 네. 자, 힘 뺄게요. 10초. 엄청 뻐근할 수 있습니다. 네. 그래요. 네. 저리고 신경을 누르는 거예요. 네. 힘 뺄게요. 네. 또 저립니다. 자, 숨 들이마시고 후. 그 저린 부위를 쓸 건데 피부가 쓸려서 더 아픕니다. 네. 네. 이렇게 한 번만 더 할게요. 알겠죠? 네. 한 번 더 하시겠어요? 네. 아, 아플 것 같아서 크림을 조금만 바를게요. 조금. 네. 살짝만 이렇게 묻힐게요. 네. 그 출연자들 중에서 네. 제가 몸이 제일 안 좋나요? 왠지 그럴 것 같은데. 몸이 안 좋다는 게 압 통증? 아니 그 네. 막 밸런스 안 맞고 여기저기 문제가 많고. 아, 그렇진 않아요. 네. 왜 그렇게 생각해요? 제가 생각해도 제 몸이 몸이 좀 너무 안 좋은 것 같아서. 나중에 치료 한번 받으러 오시라니까요. 네. 목에 힘 빼고. 네. 자, 또 아픕니다. 자, 도잘 스카플라 nerv라고 하는 부위고요. 네. 사각근 근처에 있는 네. 근육이라서 신경 자체를 누르는 거기 때문에 네. 조금 저릿저릿한 느낌이 듭니다. 음. 자, 이 상태에서 살짝 스트레칭 당기면서 누를 거예요. 아픕니다. 네. 한 번 더 하면 싫어하겠죠. 네. 아니, 한 번 더 괜찮아요. 원래 30초 이상 넣어야 되는데 라이언 씨 요거는 신경이기 때문에 누르고 난 뒤에 좀 저릿저릿한 느낌이 있을 수 있고요. 네. 신경통이 조금 있을 수 있어요. 네. 힘 빼고 쭉 됐습니다. 이렇게 있으세요. 사각근 쪽 조금 풀어드릴게요. 네. 자, 근데 오늘은 쓸어내릴 거예요. 이렇게 쓸어내릴 거예요. 엄청 저립니다. 한 번 더 할게요. 저립니다. 저립니다. 자, 오른쪽으로 고개를 살짝만 돌려봐요. 살짝 돌리세요. 더. 자, 왼쪽으로 한번 다시 쓸리고 고개 오른쪽으로 천천히 살짝만 돌려주세요. 15도 정도만 쭉쭉쭉쭉쭉.
됐습니다. 네. 힘 빼요. 조금 힘드세요. 더 힘 빼셔야 돼요. 살짝 할게요. 자, 흉부 한 번만 건드릴게요. 그렇지. 자, 고개를 뒤로 한번 살짝 대주세요. 제가 이렇게 쓸 거예요. 앞으로. 일자목이기 때문에 제가 이렇게 쓸어내리면서 앞쪽으로 살짝. 못 잡겠으면 그냥 말하시면 됩니다. 두 번만 더 할게요. 두 번. 됐습니다. 고개 한 번만 더 뒤로 제낄까요? 편안하게 살짝만 제끼시면 됩니다. 흉곽 조금 열게요. 뒤로 제끼세요. 3초. 하나, 둘. 그대로 잠깐만 있으세요. 한번 쓸어 올릴게요. 됐습니다. 고기 왼쪽으로 한번 주세요. 한 번만 찌를게요. 이렇게 찌릅니다. 살짝 구부린 상태에서 찌를게요. 아픕니다. 한 번만 쓸어 올릴게요. 쓸어 올릴게요. 자, 한 번만 문지릅니다. 문지릅니다. 외전 살짝만 이렇게 해주세요. 외전. 아픈 말이요. 네, 외전 살짝. 자, 건들지 않을게요. 자, 만세 한번 해주세요. 이렇게. 힘 빼보세요. 겨드랑이 힘 빼보세요. 아픕니다, 혜나씨. 살짝만 구부려보세요. 됐어요. 이렇게 살짝 어덕시고 힘 빼시고 쭉 이렇게만 보고 있읍시다. 자, 다시 살짝 풀고 내리고 광배 살짝 이렇게. 3초, 둘, 셋. 이렇게 살짝 풀고 손목 살짝만 잡을 건데 당기지 않는 게. 네. 이렇게 하면 안 됐습니다. 됐어요. 살짝. 이렇게. 겨드랑이 힘 빼세요. 네. 네, 날씨 고개 반대로 옮겨요. 여기도 돌려서
스카프라 들고 한번 잡고 할게요. 이렇게 살짝 잡고 깍지 끼고 배 위에 조금 우리 하거나 저릿저릿합니다. 네. 한번 당길게요. 이렇게 한 번 당길게요. 마지막 한 번 남았습니다. 네, 한 번 남았습니다. 힘 빼시고 전에 기대고 땡깁니다. 절입니다. 승모근 됐어요. 거기 우측으로 살짝 돌리시고 쓸어내립니다. 다시 고개 왼쪽으로 살짝 돌려주세요. 살짝 왼쪽 됐어요. 다시 우측으로 한 번씩만 딱 합시다. 다시 왼쪽으로 천천히 한번 쓸어주세요. 됐습니다. 왔다 갔다. 팔 이거 아프면 말해요. 네, 살짝 힘 빼고. 괜찮아요. 네. 살짝만 구부려 보세요. 괜찮겠어요? 네. 돌리면서 내볼게요. 조금 더 스트레칭. 만세. 힘 빼시고 힘만 빼고. 오케이. 됐어. 이제 테이블 살짝 잡을 수 있어요. 손목 아프면 잡지 마세요 그냥. 네. 한 번만 제가 두 손으로 쓸어 내릴 겁니다. 이렇게. 네. 숨 들이마시고 한 번만 더 할게요. 내쉬면서 후 한 번만 쓸어 내릴게요. 네. 됐습니다. 팔 천천히 내려놓고. 고개 왼쪽으로 한번 돌리세요. 전기 놀라지 마세요. 다시 놀라지 마세요. 30초씩 양쪽으로 이렇게 조금만 넣을게요 그냥. 다시 오늘 열 좀 집어 넣을 건데 목 앞쪽 경장근 쪽이라고. 네. 경장근이랑 두장근이 있거든요. 네. 거기는 이제 일자목들이 좀 짧아지는 구간이에요. 목 앞쪽인데 거기에 열을 좀 집어넣고 조금만 이완합시다. 알겠죠? 네.
네, 반대로 살짝 돌려주세요. 천천히. 반대로. 약하게 들어갑니다. 놀라지 마세요. 손 조금 움직일 수 있습니다. 네. 각질 살짝만 껴주세요. 한 칸만 낮춥시다. 좀 덜 떨릴 거예요. 네. 올라갑니다. 자, 20초만 있다 뗄게요. 네. 정면 한번 나와주세요. 당시 앞쪽 경장근 이런 데 들어갈 건데 조금 빨개집니다. 이거 조금만 잠시만요. 됐습니다. 그렇게 해주세요. 옷 살짝 베릴 수도 있어요. 이쪽. 네. 빨면 되죠? 자, 경장근 쪽 들어갑니다. 뜨겁습니다. 자, 조금만 이렇게 제끼면서 할게요. 네. 그대로 계세요. 제가 할게요. 화장대는 턱은 안 건듭니다. 네. 다시 고개를 왼쪽으로 한번 돌려보세요. 왼쪽. 좀 더 닦아드릴게요. 다. 네. 다시 오른쪽으로 15도만 돌려주세요. 15도 정도. 스탑. 됐습니다. 제가 할게요. 오른쪽으로 다시 15도 중립해서 15도 정도. 스탑. 됐습니다. 뜨겁습니다. 오른쪽으로 최대한 쭉 돌려보세요. 왼쪽으로 15도 정도 돌려주세요. 스탑. 됐습니다.
저희 한번 받아보시고요. 고개를 뒤로 살짝만 제껴보세요. 기준을 하세요. 됐습니다. 거기 힘 빼요. 기침 한번 하세요. 네. 밑으로 들어갈수록 기침 나올 수 있습니다. 그대로 있어요. 이마를 살짝만 건들게요. 여기 살짝 비틀면서 할게요. 세게 안 할 거예요. 그냥 살짝 갈고리만 만들어서 살짝 긁어낼게요. 네, 됐습니다. 왼쪽으로 살짝 돌려보세요. 왼쪽. 고개 오른쪽으로 한번 돌려주세요. 목 어깨 조금만 회전시켜 주시고 목이랑 조금 회전시켜 주시고요. 자, 날씨 허리 조금 해봅시다. 알겠죠? 네. 허리 조금 하기 전에 복부 마사지 한번 하고 바로 시작할 겁니다. 잠시만 대기해 주세요.